신선한 김치를 오랫동안 맛있게 보관하고 싶으신가요? 삼성전자 김치 플러스 뚜껑형 김치냉장고 211은 세련된 디자인과 뛰어난 기능으로 여러분의 주방을 한층 업그레이드해줍니다. 특허받은 김치 플러스 시스템은 최적의 온도와 습도를 유지하여 김치의 신선도와 맛을 오래도록 지켜줍니다. 넉넉한 용량과 깔끔한 내부 구성으로 다양한 김치와 식재료를 효율적으로 보관할 수 있으며 방문 설치 서비스로 간편하게 자리 잡아드립니다. 건강한 식탁을 위한 최고의 선택. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.